రాజేంద్ర నగర్ పీవీఎన్ఆర్ ఎక్స్ప్రెస్ వేపై రన్నింగ్ కారులో మంటలు. అత్తాపూర్ 151 పిల్లర్ నెంబర్ వద్ద తగలబడుతున్న టాటా క్వాలిస్ కారులో మంటలను గమనించి కిందకు దిగేసి ప్రాణాలు దక్కించుకున్న డ్రైవర్. క్షణాల మీద అగ్నికి ఆహుతైన కార్ డ్రైవర్ ఒక్కడే ఉండడంతో తప్పిన ప్రమాదం. హుటాహుట్న ఘటనా స్థలానికి చేరుకున్న అగ్నిమాపక సిబ్బంది. మంటలను ఆర్పివేసిన అగ్నిమాపక సిబ్బంది. ఇంజిన్ ఓవర్ హీట్ కావడంతో చెలరేగిన మంటలు. Pone. Quiere. Vamos. Pone. Quiere. Vamos.